హలో చిల్డ్రన్, హౌ ఆర్ యూ? బాగున్నారా అందరూ? రోజు లెసన్స్ వింటున్నారా? టీవీలో చూస్తున్నారా? వెరీ గుడ్. మీరు రోజు చాలా బాగా చూస్తున్నారు, రాస్తున్నారు, పాడుతున్నారు కదూ. ఈరోజు మీతో మాట్లాడడానికి ఒక ఫ్రెండ్ వస్తానన్నాడు, పిలుద్దామా? మరి ఆ ఫ్రెండ్తో మీరు మాట్లాడతారా? ఓకే, అలా అయితే పిలుస్తాను. అటు చూసి పిల్లలకు ఒకసారి హాయ్ చెప్పు. సిగ్గుపడద్దు అలా, అటు చూడు. ఓకే, ఓకే, అడుగు వాళ్ళని. అవునా? స్కూల్లో ఏం నేర్చుకుంటావు? నేను చాలా నేర్చుకుంటాను, ఆటలు, పాటలు, రైమ్స్, నంబర్స్. అయితే మా పిల్లలకు ఒకసారి నంబర్స్ చెప్పు. వెరీ గుడ్, చాలా బాగా చెప్పావు. నీకు రైమ్స్ కూడా వచ్చని అన్నావు కదా, ఒక రైమ్ పాడు. పిల్లలు, బ్లాకీ చాలా చక్కగా రైమ్స్ పాడింది కదా, చక్కగా పాడాలి కదా. ఇప్పుడు బ్లాకీకి మనం బాయ్ చెప్దామా? చిల్డ్రన్, హ్యావ్ యూ ఎంజాయ్డ్ ద రైమ్? రైమ్ ఎంజాయ్ చేశారు కదా. ఓకే, వెరీ గుడ్. ఓకే చిల్డ్రన్, మీరు ఇంతకుముందు నెంబర్స్ నేర్చుకున్నారు, 1, 2, 9 నేర్చుకున్నారు కదా. మళ్ళీ ఇప్పుడు మనం వాటిని ఒకసారి కౌంట్ చేద్దాం. ఇప్పుడు చూడండి, స్క్రీన్ పైన మీకు కొన్ని స్పారోస్ కనబడతాయి. స్పారోస్ తెలుసు కదా, పిచ్చుకలు, చిన్న పిట్టలు. వాటిని ఇప్పుడు మనం కౌంట్ చేద్దాం. ఓకేనా చిల్డ్రన్? జాగ్రత్తగా గమనించండి, కౌంట్ చేయండి. 1, 2, 3, 4, 5, 5. 1, 2, 3, 4, 5, 6. 6. 1, 2, 3,
ఫోర్ ఫైవ్ సిక్స్ సెవెన్ సెవెన్ వన్ టూ త్రీ ఫోర్ ఫైవ్ సిక్స్ సెవెన్ ఎయిట్ ఎయిట్ వన్ టూ త్రీ ఫోర్ ఫైవ్ సిక్స్ సెవెన్ ఎయిట్ నైన్ నైన్ వన్ వన్ టూ టూ త్రీ త్రీ ఫోర్ ఫోర్ ఫైవ్ ఫైవ్ సిక్స్ సిక్స్ సెవెన్ సెవెన్ ఎయిట్ ఎయిట్ నైన్ నైన్ పిల్లలు స్పారోస్ని చక్కగా కౌంట్ చేశారు. ఇప్పుడు మనం వన్ టు నైన్ ఒకటి నుండి తొమ్మిది వరకు నంబర్స్ ఎలా రాయాలో ఒకసారి చూద్దాం. స్క్రీన్ పైన చూడండి, జాగ్రత్తగా మీరు కూడా రాయడానికి ప్రయత్నించండి. వన్ టూ Three. Seven and nine. Swinging on the vine. Here comes number ten and every mother hen. One, two, four. Three, four, five, six, seven, eight, nine, ten. Five. Six. Swinging on the vine. Here comes number ten and every mother hen. One, two, three, four, five. Seven. Seven, eight, nine, ten. Eight. One, two, three. Splashing in the sea. Four, nine. Five, One, two, three, four, five, six, seven, eight, nine. Children, look at the screen. Yes, these are 1, 2, 9 numbers. First, I will read the numbers 1 to 9. Listen carefully. Okay, na? 1, 2, 3, 4, 5, 6, 7, 8, 9. Okay, na, children? 1, 2, Nine numbers. Now, say after me. Okay? Say after me, children. One. One. Two. Two. Three. Three. Four. Four. Five. Five. Six. Six. Seven. Seven. Eight. Eight. Nine. Nine. Okay, now, children. Say again. One. One. Two. Two. Three. Three. Four. Four. Five. Five. Six. Six. Seven. Seven. Eight. Eight. Nine. Nine. Children, shall we read from 9 to 1? Say after me. Nine. Nine. Eight. Eight. Seven. Seven. Six. Six. Five. Five.
four, four, three, three, two, two, one, one. Very good, children. What is this? One. What is this? One. Very good. After one, which number is there? Two. After one? Two. Two. After two? Three. After three? Four. After three? Four. After four? Five. After five? Six. After six? Seven. After seven? Eight. After eight? Nine. Very good, children. What is this? Nine. What is this, children? Nine. Very good. What is there before nine? Eight. Before nine, there is? Eight. Eight. Very good. Tell me again. Before eight, which number is there? Seven. Before eight? Seven. Seven. Very good. Before eight? Seven. Seven. Before seven? Six. Before six? Five. Before five? Four. Before four? Three. Before three? Two. Before two? One. Very good, children. Now, children, we are going to learn after number, before number, and between numbers. Children, what do you see on the screen? Yes, it is a train. How many bogies are there? Let us count the bogies. Okay, na children? Okay. 1, 2, 3, 4, 5, 6, 7, 8, 9. There are total 9 bogies. Now let us learn after numbers. Can you see a sparrow in the picture? Tell me, children, on which number the sparrow is? Yes, very good. The sparrow is on number 4. Children, can you tell me which number comes after 4? Yes, 5 comes after 4. After 4? 5. Okay, children, very good. Okay, children, now look at the screen. Where is the sparrow now? Yes, it is on number 7. Can you tell me which number comes after 7? Yes, 8. 8 comes after 7. After 7? Yeah. Say again, after 7? Yeah. Now let us learn before number. Can you see the sparrow in the picture? Where is the sparrow now? Yes, sparrow is on number 6. Children, can you tell me which number is there before 6? Yes, very good. Before 6, there is 5. Before 6? 5. Say again, before 6? 5. Tell me again, which number comes before 6? 5. Very good, children. Very good. Now tell me, where is the sparrow? Sparrow is on number 3. Now tell me, which number is there before 3? Yes, children. Very good. Before 3, there is number 2.
The number before 3 is 2. Say again, before 3 is 2. Now let us learn between numbers. Do you see two sparrows on the train? On which numbers are they? Yes, they are on 6 and 8. Now tell me, which number is there between 6 and 8? Yes, 7. Number between 6 and 8 is 7. Now tell me, where are the sparrows? They are on 193. Very good, children. Children, now tell me, which number is there between 1 and 3? Between 1 and 3, there is number 2. Very good. Number between 1 and 3 is 2. Very good. Nice. Now children, take your maths textbook. తీసుకున్నారా? అందులో పేజ్ నెంబర్ 44 ఓపెన్ చేయండి. పేజ్ నెంబర్ 44 ఓపెన్ చేయడానికి మీ పెద్దవారి సహాయం తీసుకోండి. వెరీ గుడ్. ఓపెన్ చేశారా? వెరీ గుడ్. ఇప్పుడు మనం బిఫోర్, ఆఫ్టర్, బిట్వీన్, మోర్, లెస్ గురించి తెలుసుకుందాం. పిల్లలు, స్క్రీన్ పైన ఏం కనబడుతుంది? ఎస్, ఇట్ ఈజ్ ఏ ట్రైన్. మీరు ఈ ట్రైన్ని చాలా జాగ్రత్తగా గమనించండి. ఇప్పుడు నేను మిమ్మల్ని కొన్ని ప్రశ్నలు అడుగుతాను. మీరు ట్రైన్ని చూస్తూ నా ప్రశ్నలకు సమాధానాలు చెప్పండి. ఆర్ యు రెడీ చిల్డ్రన్? ఓకే చిల్డ్రన్, వేర్ ఇస్ ద ఇంజన్? ఎస్, దిస్ ఇస్ ద ఇంజన్. చిల్డ్రన్, హౌ మెనీ బోగీస్ హ్యాస్ ద ట్రైన్? నైన్. హౌ మెనీ బోగీస్? నైన్. వెరీ గుడ్. What is the number of the bogie next to the engine? Engine ki next unna bogie enti? 1. Engine ki next unnadi? 1. What is the number of the last bogie? 9. Very good children. What is the number of the bogie between the bogies numbered 4 and 6? Between 4 and 6? 5. Tell me the number of the bogie before the bogie numbered 5. Before bogie number 5? 4. Before 5? 4. What are the numbers of the bogies between the first and the last bogie? Between first and last ante modati mariyu chivari bogila madhyalo unna bogilu. Two, three, four, five, six, seven, eight. Very good children. Now tell me, what are the numbers of all the bogies that are before the bogie numbered 4? All bogies before bogie numbered 4. Number 4 kante mundu unna anni bogilu cheppali. 1, 2, 3. Good.
What are the numbers on the last two bogies of the train? Last two bogies. 8, 9. పిల్లలు మీరు చాలా బాగా చెప్తున్నారు. వెరీ గుడ్. వాట్ ఈస్ ద నెంబర్ ఆఫ్ ద బోగీ దట్ ఈస్ ఆఫ్టర్ ద బోగీ నంబర్డ్ 2? ఆఫ్టర్ 2 అంటే 2 తర్వాత. 3. ఆఫ్టర్ 2. 3. బిట్వీన్ విచ్ బోగీస్ డస్ ద బోగీ నెంబర్డ్ 6 లై? ఏ బోగీల మధ్యలో 6 బోగీ ఉంది? 5, 7. వెరీ గుడ్ చిల్డ్రన్, చాలా బాగా చెప్పారు. ఇప్పుడు మనం పేజ్ నెంబర్ 45లోని ఎక్సర్సైజెస్ చేద్దాం. ఓకేనా? చిల్డ్రన్ లుక్ ఎట్ ద పిక్చర్. ఇక్కడ మీకు ఏమి కనబడుతున్నాయి? కొన్ని ఫ్లవర్ పాట్స్, కొన్ని ప్లాంట్స్ ఉన్నాయి కదా. హౌ మెనీ ఫ్లవర్ పాట్స్ ఆర్ దేర్? హౌ మెనీ ప్లాంట్స్ ఆర్ దేర్? ఫ్లవర్ పాట్స్ ఇంకా ప్లాంట్స్ ఎన్ని ఉన్నాయో ఒకసారి మనం కౌంట్ చేద్దాం. 1, 2, 3, 4, 5. How many flower parts? 5. Very good children. ఇప్పుడు 5ని కింద కనబడుతున్న బాక్స్లో రాయండి. రాసారా పిల్లలు? ఇప్పుడు మనం ప్లాంట్స్ని కౌంట్ చేద్దాం. 1, 2. హౌ మెనీ ప్లాంట్స్ ఆర్ దేర్? 2. చాలా బాగా చెప్పారు పిల్లలు. ఇప్పుడు నెంబర్ 2ని బాక్స్లో రాయండి. రాసారు కదూ పిల్లలు? వెరీ గుడ్. ఇప్పుడు చెప్పండి, ఫ్లవర్ పాట్స్ ఎక్కువ ఉన్నాయా, ప్లాంట్స్ ఎక్కువ ఉన్నాయా? ఫ్లవర్ పాట్స్. ఎస్, ఫ్లవర్ పాట్స్ ఆర్ మోర్. ఫ్లవర్ పాట్స్ ఎక్కువ ఉన్నాయి. ప్లాంట్స్ ఆర్ లెస్, ప్లాంట్స్ తక్కువ ఉన్నాయి. లెస్ అంటే తక్కువ, మోర్ అంటే ఎక్కువ. వెరీ గుడ్. ఇప్పుడు మీరు కింద వస్తున్న పిక్చర్ని గమనించండి. ఫ్లవర్ పాట్స్ 5 ఉన్నాయి, ప్లాంట్స్ ఏమో 2 ఉన్నాయి కదా. ఇప్పుడు ఫ్లవర్ పాట్స్ మోరా లెస్సా టిక్ చేయండి. అలాగే ప్లాంట్స్ మోరా లెస్సా టిక్ చేయండి. వెరీ గుడ్. పిల్లలు ఇక్కడ ఏం కనబడుతున్నాయి? ఇక్కడ కొన్ని క్రేన్స్ ఉన్నాయి, మరికొన్ని ఫిషెస్ ఉన్నాయి కదా. హౌ మెనీ క్రేన్స్ ఆర్ దేర్? హౌ మెనీ ఫిషెస్ ఆర్ దేర్? లెట్ అస్ కౌంట్. కౌంట్ చేద్దామా మరి? 1, 2. హౌ మెనీ క్రేన్స్ ఆర్ దేర్? 2. వెరీ గుడ్. ఇప్పుడు 2ని బాక్స్లో రాయండి. రాసారా పిల్లలు? వెరీ గుడ్. ఇప్పుడు ఫిషెస్ని మీరే కౌంట్ చేయండి. 1, 2. వెరీ గుడ్ చిల్డ్రన్. హౌ మెనీ ఫిషెస్ ఆర్ దేర్? 2. నౌ
రైట్ ద నెంబర్ 2 ఇన్ ద బాక్స్. బాక్స్లో 2 రాశారా? నౌ టెల్ మీ విచ్ ఆర్ మోర్ విచ్ ఆర్ లెస్. ఏవి ఎక్కువ ఉన్నాయి ఏవి తక్కువ ఉన్నాయి? క్రేన్స్ ఆర్ 2 అండ్ ఫిషెస్ ఆర్ 2. రెండు సమానంగా ఉన్నాయి. సో బోత్ ఆర్ ఈక్వల్. టెల్ మీ చిల్డ్రన్ బోత్ ఆర్ ఈక్వల్. వెరీ గుడ్ చిల్డ్రన్. నౌ టర్న్ టు పేజ్ నెంబర్ 46. 46 లోని ఎక్సర్సైజెస్ ఇప్పుడు మనం చేద్దాం. చిల్డ్రన్ కౌంట్ ద బాల్స్ అండ్ టెల్ మీ హౌ మెనీ బాల్స్ ఆర్ దేర్. బాల్స్ ఎన్నున్నాయి? 3. వెరీ గుడ్. నౌ కౌంట్ ద బ్యాట్స్ అండ్ టెల్ మీ హౌ మెనీ బ్యాట్స్ ఆర్ దేర్. 3. వెరీ గుడ్. బాల్స్ ఆర్ 3, బ్యాట్స్ ఆర్ 3. బోత్ ఆర్ ఈక్వల్. వెరీ గుడ్. బాల్స్ అండ్ బ్యాట్స్ ఆర్ ఈక్వల్. నౌ కౌంట్ ద ప్యారెట్స్. హౌ మెనీ ప్యారెట్స్ ఆర్ దేర్? 3. నౌ కౌంట్ ద కేజెస్. హౌ మెనీ కేజెస్ ఆర్ దేర్? 2. గుడ్. ప్యారెట్స్ ఆర్ 3 బట్ కేజెస్ ఆర్ ఓన్లీ 2. నౌ టెల్ మీ విచ్ ఆర్ మోర్? Parrots. Very good. Now children, observe the candles and lamps. How many candles are there? 3. Good. How many lamps are there? 4. Good. Candles more or less? Less. Yes, candles are less. How many cups are there? Teacups. How many cups are there? 4. How many saucers are there? 4. Cups are 4. And saucers also 4. So, cups and saucers are equal. Very good. Box lo equal ani rayandi. Rasharu kadu. How many locks are there? 2. How many keys are there? 4. Locks are more or less? Less. Box lo less ani rayandi. How many cool drinks are there? 6. How many straws are there? 4. Very good. Cool drinks are more or less? More. Very good. More ani బాక్స్లో రాయండి. రాశారు కదా పిల్లలు? ఇప్పటి వరకు మీరు లెసన్ చాలా చక్కగా విన్నారు. ఎక్సర్సైజెస్ అన్నీ కూడా చక్కగా చేశారు కదా. మరిన్ని కొత్త అంశాలు నేర్చుకోవడానికి మనం మళ్ళీ కలుద్దాం. అంతవరకు బాయ్ బాయ్.